เอาใส่เลยบ่ ตัวนี้ผมสินำ ฮะ โอ้ สวัสดีครับผม โอ้ บ่ได้พบพ้อกันโดน โอ้ มา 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 2 เดือนบ่ 2 เดือนเนาะอ้ายเนาะ ครับผม นี่เฮ็ดหยังกินนี่ เสือฮ้องไห้ เสือฮ้องไห้ โอ้ ส่วนแซ่บที่สุดเลยเด้อนี่ เคยกินไปครับ ธรรมดาไปอ้าย ฮะ ธรรมดา หากินยากเลยนี่ โอ้ ธรรมดา อันนี้ก็เคยกินแล้วนี่ บ่ มีหยังเด็ดๆ กว่านี้บ่นี่ เอาเด็ดๆ เลยแม่นบ่ เด็ดๆ เลย อีหยังสิว่า นี่ อีหยังเลยนั่นน่ะ ส่วนที่หน่อยที่สุดของงัว ดีงัว ดี ว้าย บ่เคยกินเลยนี่ ของแท้ มันเป็นจังได๋รสชาติ เคยกินน้ำผึ้งบ่ครับ น้ำผึ้ง เคย เคย น้ำผึ้งน่ะเคย สิได้รู้เลยครับ หวานคือน้ำผึ้งน่ะ แม่น เชื่อบ่ เชื่อบ่ แล้วตั๋วก็เชื่อ บ่ตั๋วก็เชื่อเนาะ เอาไว้ครับ ซ่อนไว้ครับ บ่ได้มา ครั้งแรกแฮงหมานบ่ สิหวานคือน้ำผึ้งติ แม่นครับ ไปละทางออก แม่นติอ้าย มันกินสดๆ จังซี่ ต้มบ่ได้บ่ หรือจั่งใด เขากินจังซี่บ่ จังซี่ครับ โอ้โห สีมันก็เป็นตาหวานเลยเนาะ เอาลองดิบัดนี้ เขาเอิ้นว่าเปิดต่อม เปิดต่อมรับรส แม่นครับ ครั้งแรก นี่มัน เอา เหี่ยใส่นี่พอดีเลยนี่ เอาใส่เลยบ่ ตัวนี้ผมสินำ ฮะ โอ้ย น้ำผึ้งยังไงเจ้านี่ ไป หัวกันแล้ว ขนลุก เออ ขนลุกอีหลี ติดลิ้นอยู่นี่ โอ้ย เกินไป เอ้า นี่ผมสิให้ได้เบิ่ง นี่เลย พี่น้อง เพิ่นเอาเปิดต่อมรับรส เสือฮ้องไห้ใส่พร้อม ของแท้คือกินเลยวะ หวาน หอม คือน้ำผึ้ง กิน คิดจังได๋ว่าคือน้ำผึ้งวะ เอาสิ เอาได้กินกับแจ่วเนาะ โอเค สั่นละ นี่คือ